만든 건데. 뭐 그냥 경매할게요. 오, 책상님 2만원? 야, 다이아 너는? 그래? 그러면 이거 그냥 책상님한테 팔게요. 네, 알겠어요. 금방 갖다 드릴게요. 자, 이제 경매도 끝났으니 이제 뭘 하면 될까요? 이제 할 거 없는데 그냥 만지면서 놀아야겠어요. 이렇게 그냥 노니까 심심하네요. 저 그냥 실시간 끌게요. 그럼 안녕히 계세요. 안녕. 친구네 가서 간식이 가져왔네. 2개 다 가져오길 잘했어. 맞다. 실시간에 킨 다이아입니다. 이거요? 이거 친구가 제 슬라임 가져가서 거짓말을 쳤다고요. 그래서 제가 복수하러 왔습니다. 친구 빨리 안 오나? 야 뭉멍. 뭐? 이 슬라임? 네 집에서 가져온 건데? 나는 그냥 너 행동을 따라한 것뿐인데. 너도 우리 집에 있는 슬라임 훔쳤잖아. 내가 만지고 있는 슬라임. 이상한 소리 하네. 거기에 내가 뭐 붙여놨잖아. 그거 몰래 통에 그거 안 붙여져 있는데 내 거라고 증표하기 위해서 붙여놓은 거야. 정말 거기에 원래 다른 거 붙여져 있었어. 너 정말 머리가 이상하게 됐구나. 머리 안에 라면 소리가 들어갔니? 와, 정말이지 스트레스 받는다. 너 왜 그래? 너 왜 자꾸 그따구로 사니? 아니, 넌 왜 남의 슬라임 훔치는 거야? 뭐 또 지사정이나 하겠지. 뭔 중요한 것도 아니고 그냥 놀고 싶어서 한 것뿐이면서. 자, 진짜 가져간 이유를 말해봐. 내가 기회를 줬어. 뭐? 굳이 그게 갖고 싶어서 그랬다고? 정말이지. 넌 그냥 나한테 물어봐서 빌려가는 것도 괜찮은데 너 가져가는 거 조심했고 게다가 거짓말까지 너무했다. 게다가 뭐 경매를 한다고? 지금 게다가 친구 슬라임까지 경매하는 게 말이 돼? 완전 네 걸로 하네. 그건 내 건데. 안 되겠다. 넌 오늘 저격이랑 신고 좀 가야겠어. 그건 네 사정이지. 그럼 네가 훔쳐가지 말던가. 게다가 너 나랑 절교고 어차피 너희 부모님한테 혼나든 말든 나한테 상관없어. 왜냐하면 네가 다 벌어낸 일이니까. 네가 다 챙겨주면 돼. 그러면은 이제 너는 잘 알아먹었겠지? 속이 시원하네요. 맞다. 저 책상님 지금 미팅 중이죠? 그리고 경매 취소합니다. 자, 그러면은 오늘 여기까지 할게요. 맞다. 그리고 뭉멍이는 퇴학당했겠지? 그러면은 전 기분 좋은 마음으로 실시간 끌게요. 안녕.